మీ అమ్మ నాన్న, మీ ఫ్రెండ్స్, మీ టీచర్స్, మీ బంధువులు, చుట్టాలు పక్కన పెట్టండి. మీకోసం మస్తు హైలైట్ ఉంటది లైఫ్, మైండ్ బ్లోయింగ్ ఉంటది. ఇంతంత కష్టపడితే చాలు. రిజల్ట్ లేటుగా వస్తుంది అంతే. రిజల్ట్ లేటుగా వస్తుంది కానీ లాటుగా వస్తుంది. ఇంగ్లీష్ రాకపోతే ఇంగ్లీష్ వస్తుంది ఒక్క సంవత్సరంలా. ఏదైనా కంప్యూటర్ లాంగ్వేజ్ రాకపోతే కంప్యూటర్ లాంగ్వేజ్ వస్తుంది. C++, జావా ఒక్క సంవత్సరంలా. కమ్యూనికేషన్ మాట్లాడడం రాకపోతే ఇంట్రోవర్ట్ ఎక్స్ట్రోవర్ట్లు అయిపోతారు ఒక్క సంవత్సరంలా. కరెక్ట్ ప్రయత్నించు. ప్రతి ఒక్కటి అవైలబుల్ ఉంది. కుప్పల కుప్పల రిసోర్సెస్ ఉన్నాయి. కాలేజ్ ఉంది, ప్రొఫెసర్స్ ఉన్నారు, లైబ్రరీ ఉంది, ఇంటర్నెట్ ఉంది. మీకు ఇంత ఫ్యూచర్ ఉంది కాబట్టి, 80 ఏండ్ల జీవితం ఉంది కాబట్టి చెప్తున్నా. ఒక్క 2 ఏళ్ళు నీవి కాదనుకో. అయ్యప్ప మాల వేసుకొని 40 రోజులు నాది కాదనుకుంటారు చూడు, అట్లా 2 ఏళ్ళు మాల వేసుకోను. రోజా చేస్తారు చూడు 1 మంత్, అట్లా 2 ఏళ్ళు చెయ్యి. 2 ఏళ్ళు ప్లీజ్ ప్లీజ్, మీకు దండం పెడతా. 2 ఏళ్ళు చెయ్యి. మామూలు హైలైట్ ఉండదు. కలుసు. థ్యాంక్స్ చెప్పండి.